Camtoptec Ok, nè tao ngọc nè, này cứ chỉ iPhone thay, mình tha iPhone chùm non nano tế, nếu bây đại dương tinh thay, dương trừ tại mười chùm luôn, để Camtoptec nè bằng hai nè tao ngọc nè. Ở lối tu sắp dương đang thà bàn mà hỏi có bàn tay dương mơ sẽ khla. Đống bông bông phật nè tao ngọc nè trừ mơ thà prop nứng mình trừ bàn bộ hai rum plastic thô bà nano tế. Bố cứ sầm bộ rồi bỏ iPhone, vì tay ta bà quạt chùm vinh đòi Scott đại màu pì rung chạ đòi to tại mà đo Scott đại dương bà ai tiền hột một cào chùm vinh như chẳng á vì mình chỉ Scott đại flop tại kỳ rung là lư fly chơi ấy chẳng nên mình Scottประเภทnăng tê đại rung lư sầm bọ năng bà sẵn gì Scottประเภทnăng nè tao ngọc đi bà mình trừ tình đi Camtoptec xung vậy tham mình trừ tình tại mà đó mình ai bảo việc tham mình cua tình đi buổi ấy buổi tha kỹ bản bạc chỉ pi bọp tranh pi bọp đuổi sai tại hai chẳng dừng từ tình mấy dừng trừ tại vô tủ sáp đại nơi không bọp đại mình miền cả bọp hoàng đại hai đứa ban chia bao nhiêu bao đuổi này chun cá iPhone class cái lại mua chùm nón tôi tê đại cột lụa tới cột vô iPhone đại cái pra bàn bị bị ngay mà tết ở đây cái lạc khai năng ấy dùng mà vừa mấy cả thả bàn đây tôi tha iPhone một hệ nước vì miền cồn phiệp đo tới cái sập bùn phiệp rồi chẳng hay ban chia tầm ra ao cả tinh iPhone này mọc thay năng ấy từ tại miến cột mình chẳng tiếc sầm rạp iPhone series môn đôi chi iPhone 6s 6s Plus cho cào nó cứ lẽ khả năng cột bảo viết cứ vì bà ốt trùng vinh tại mà đó vì mình chỉ cả tiền vì chạy tình chọc thế cẩn thận ngọc ninh đừng vô hái vì trong tiền hàng cào mình tốt mà tiền nè tao ngọc ní cái lấy mơ từ lư bà chụp nói đi bà cả trang sải thòng đá vì nó không vào offside nhưng mà chăm pruy bảo máy tê ở vậy đấy nè tao ngọc ní tới cái lấy mơ nó về để vô tu sạp máu cứ nè tao ngọc ní tới tại phơi ca priệp thiệp rồi viếng bà ai mỹឬcó serial number bà ai mỹឬcó serial number phương pháp tiếp thêm dạng mệnh nơi tì nà ok nơi không bà nơi bỏ vitamin đó nhưng cái lấy mơ khả này bà ấy tao lại này nè tao ngọc ní tập bộ một phút cứ mơ ai mi đã mấy mơ ai mi rồi bỏ biết nè tao ngọc ní ai cho tất cả sẽ thiến phương pháp tiếp thiệp hạt em ăn chia kia phương pháp tiếp thiệp kia mơ ai mi thừa ấy bà đói xa tại bà sân chia tủ sạp năng xén hai sầm bọ năng việc xén mình tha tủ sạp năng bàn đồ sầm bọ đào màu vì hai chắc mình chia tủ sạp năng không vào ọp đi mình thay năng không vào ọp đi nhưng châu tới cái lạnh sẽ thiến và tọa mấy nhưng châu tất cả ở bào hai nè tao ngọc hết ô châu cào mơ tròn cái lạnh ai cứ ai mi cái bao bào vía cứ bay đôi hạ bấy ai cần tôi là bào vía cứ bay đôi sàm và môi hay những cái lệ mà mơ tin này vinh cái bao là bào vía này cái lạnh nè mẹ đại sàm mà bọc nhóm cứ bay đôi hạ bấy hai cần tôi là bảo viết cứ bay đôi sam của môi cứ bớt chỉ trăm trở hai mình chẳng thích cái ai tiên to nơi tròn cái này phong đây cứ serial number đây vì đã do s serial no chọn máu mình là serial number các bạn là bảo viết cứ DNP cần tôi là bảo viết cứ chi chặt sập buồn là tin đấy nhưng cái này mở đôi kia serial number và serial number các bạn là bảo viết cứ DNP cần tôi là bảo viết cứ chi chặt sập buồn chắc mình thà cả tiên to đấy cứ bớt chỉ trăm trở hai pro iPhone đấy cứ chia cam sợi bỏ iPhone này tại mà đo bắt đầu mà thiết ta nè tao ngọc nè từ thôi tay lấy chụp lại nè khla chung cá nè luôn thằng ấy con mình sư chỉ bàn bạc dương tràm màn tê ở dương thôi tay được luôn anh tại mà đo giang na cái đói nè tao ngọc nè từ từ thôi tay bàn trục chung chơi phong đai của tha iPhone này luôn nơi tìm xa cào phơi cá mình chỉ tìm xa đài đó sứt chạy phơi cá đôi trong hôn Apple nó kia mình thử ở dương nữa tê chẳng dương từ tại thôi tay bàn trục còn bây giờ đầu tiên nè tao ngọc nè từ từ hiện cam nó bây để dương thôi tay mình từ ta mà quay để dùng chọn bánឬក៏ iPhone ធ្វើតេស្តទៅវាមានបញ្ហាលើកន្លែងណាមួយនោះអ្នកទាំងអស់គ្នាអាចបដិសេធក្នុងការយក iPhone នោះបានប៉ុន្តែយើងអាចមានសិទ្ធិបដិសេធបានក៏សូមផ្ដល់យោបល់ដែរត្រង់កន្លែងនេះថាកុំធាត់បងលុយអីគេតើយើងតេស្តគ្រប់គ្រាន់សិនក៏ប៉ុន្តែការតេស្តរបស់យើងមិនមែនជាការតេស្តមួយដែលយើងគ្មានសិលធម៌យើងនិយាយពាក្យសាមញ្ញថាតប៉ែនៅនឹងនេះមិនមែនទេមិនអញ្ចឹងទេហើយក៏អធិស្ឋានផងដែរចំពោះការប្រើប្រាស់ពាក្យនេះដោយសារតែbà miền là tệ chôn môi chủng nôn hoặc đai đai thưa oi nẹt lụa thằng anh còn miền cả thôi thọp hoặc đai nẹt lụa còn bật chỉ cua xóm hay sầm đạp nẹt lụa khá còn tái tệ chôn khá có mình xây chỉ cua xóm chỉ môi nẹt lụa đai đời xa tại cả tình bỏ con nó vì miền cả lồng bạ vì miền cả soi cháo nó có dương về chóm tới cứ tập bài còn tái này mình chỉ sầm đạp đọc bóng ôn prey mất đai còn tệ tình hay còn tệ tệ tam chừng này đang được chạy cái tiền bỏ con nó tệ ở lấy dương chập đam thưa cả tệ tệ lưỡi ấy khá
បាទមុនចាប់ដើមតែគេច្រើនតែឲ្យយើងសង្កេតទៅលើសម្បករបស់វាជាមុនសិនការសង្កេតទៅលើសម្បកហាក់ដូចជាវាមិនមានប្រយោជន៍អីប្រហែលតាក់ទងនឹងគុណភាព iPhone ទេក៏ប៉ុន្តែនេះគឺជាការប្រកាន់នៅក្នុងស្រុកខ្មែររបស់យើងពីព្រោះថានៅពេលដែលយើងយក iPhone ដែលមានសម្បកមានបញ្ហាហ្នឹងយកទៅលក់វិញអាចនឹងធ្វើឲ្យអ្នកលក់នឹងឯងគេទិញទូរស័ព្ទរបស់យើងចូលក្នុងតម្លៃថោកវាមិនដូច iPhone ដែលមិនមានស្នាមនោះទេអញ្ចឹងអ្នកទាំងអស់គ្នាអាចកលេចមើលទៅវាងាយស្រួលពិនិត្យទេនៅពេលដែលគេឲ្យ iPhone មកយើងបើកប្រអប់ហើយយើងកលេចមើលមានស្នាមឆ្កូតកំពិតកន្លែងណានៃអត់កន្លែងហ្នឹងវាមិនប៉ះពាល់ដល់គុណភាព iPhone អីទេបើសិនតែស្រុកគេវិញគេមិនធ្វើដូចយើងទេកាលណាគេទិញ iPhone អញ្ចឹងដោយសារតែគេមានការធានាត្រឹមត្រូវគេហុចទៅប្រអប់ទៅគេចូលទៅបាត់ទៅហើយគេមិនតេស្តអីដូចយើងទេបើមានបញ្ហាគេអាចមកដូរថ្មីនៅក្នុងលក្ខខណ្ឌថាបដូរថ្មីបើសិនជាมันស្ថិតក្នុងលក្ខខណ្ឌថាបដូរថ្មីទេគឺគេធ្វើការជួសជុលដោយដូរគ្រឿងក្រៅ original ពីក្រុមហ៊ុន Apple អីចឹងទៅក៏ប៉ុន្តែស្រុកយើងខុសពីគេដោយសារតែអីដោយសារតែយើងប្រកាន់ខ្លាំងពេកនៅត្រង់កន្លែងហ្នឹងក៏ប៉ុន្តែយ៉ាងណាក៏ដោយវាមិនប៉ះពាល់ដល់គុណភាពខាងក្នុងរបស់ iPhone ទេអញ្ចឹងដំបូងគឺអ្នកទាំងអស់គ្នាអាចមើលរៀងរើរបស់ទៅតើវាឆ្កូតឬសឹកកន្លែងណាខ្លះបន្ទាប់មកទៀតយើងត្រូវធ្វើតេស្តសមត្ថភាព iPhone នៅខាងក្នុងតែម្ដងជាទូទៅគេច្រើនតែលើកយកប្រធានបទកាមេរ៉ាយកមកធ្វើតេស្តតែម្ដងដូចជាគេបើកកាមេរ៉ាដើម្បីធ្វើការថតរូបអីអញ្ចឹងថាតើកាមេរ៉ាហ្នឹងវាដំណើរការយ៉ាងម៉េចដែរជាទូទៅគេច្រើនតែរ៉ាវ៉ាល់បាទគេរ៉ាវ៉ាល់រូបថតឲ្យបាន50 60អញ្ចឹងទៅឬក៏20អីអញ្ចឹងទៅហើយចំពោះវីដេអូវិញវាមិនខុសគ្នាប្រហែលពីការចាក់ពិនិត្យមើល iPhone មួយទឹកដែល Camtoptec ធ្លាប់បានបង្ហាញអ្នកទាំងអស់គ្នាទេចំពោះវីដេអូវិញគឺយើងធ្វើការថតឲ្យបានយ៉ាងតិចរយៈពេលបាទរយៈពេលប្រហែលដែរគឺរយៈពេលប្រហែលជា20វិនាទីឬក៏30វិនាទីអីចឹងទៅហើយអាចថាក៏វាតិចចុះតិចឡើងអីចឹងទៅដើម្បីឲ្យដឹងថាតើវាដំណើរការរលូនឬអត់បន្ទាប់ពីយើងធ្វើការតេស្តរួចរាល់ហើយឃើញថាវារលូនទៅហើយកាមេរ៉ាមិនព្រាលអីទេយើងអាចធ្វើការតេស្តនៅកាមេរ៉ាមុខបន្ថែមទៀតបាទហ្នឹងក៏ជាអត្ថប្រយោជន៍សម្រាប់បងប្អូនប្រិយមិត្តដែលស្រឡាញ់បាទកាមេរ៉ាដែលចង់ធ្វើតេស្តផងដែរចំណុចមួយទៀតអ្នកទាំងអស់គ្នាបាទអាចធ្វើតេស្តនៅចំណុចផ្សេងៗទៀតផងដែរដូចជាការ call ចេញសេវា Wi-Fi ហើយនិងសេវា 3G អ្នកទាំងអស់គ្នាត្រូវតែឲ្យវាដំណើរការទៅទាំងព្រមគ្នាតែម្ដងហើយមួយទៀតដែលគេនិយមដែរនោះគឺការធ្វើតេស្តនៅការ scan ក្រយៅដៃសម្រាប់ iPhone ជំនាន់ថ្មីគឺវាតែតែមានការ scan ក្រយៅដៃហើយអញ្ចឹងខ្លាចអត់ស្គាល់ scan ក្រយៅដៃនៅពេលដែលអត់ស្គាល់អញ្ចឹងជាចៃដន្យអីអត់ស្គាល់អ្នកទាំងអស់គ្នាត្រូវតែបដិសេធក្នុងការយក iPhone នោះគឺមិនត្រូវយកទេបាទហើយមួយទៀតអាចថាចុចលេងអីបើកវីដេអូអីតិចតួចចឹងទៅដឹងថាតើ iPhone ហ្នឹងវាឆាប់ក្តៅឬក៏ iPhone ហ្នឹងវាមិនឆាប់ក្តៅអីធម្មតាអីទេបាទខ្ញុំគិតថាប៉ុណ្ណឹងល្មមគ្រប់គ្រាន់សម្រាប់បងប្អូននិងប្រិយមិត្តទាំងអស់គ្នាហើយដើម្បីធ្វើការស្វែងយល់ពីការទិញ iPhone ថ្មីបាទមិនថា iPhone មួយទឹកទេសូម្បីតែ iPhone ថ្មីក៏យើងត្រូវប្រយ័ត្នដែរវគ្គបុកប្រូក្រាមទូរស័ព្ទចំនួនទី33ពី Camtoptec មកដល់ហើយការបង្រៀនមានភាពទាន់សម័យមេរៀនស្របនឹងបញ្ហាបច្ចុប្បន្ននិងទៅអនាគតជួបជាមួយគ្រូដែលពូកែបញ្យលតាមបែបសាមញ្ញព្រមទាំងមានទូរស័ព្ទសម្រាប់ទុកឲ្យសិស្សអនុវត្តគ្រប់គ្រាន់រួចជាស្រេចគឺជាបំណងប្រាថ្នារបស់អ្នកដែលចង់ចេះបុកប្រូក្រាមទូរស័ព្ទសិក្សាដោយមិនចំណាយពេលវេលាច្រើនគ្រាន់តែចំណាយពេលវេលាប្រហែលតែ40ថ្ងៃប៉ុណ្ណោះព្រោះជាងខ្ញុំបានរៀបចំកាលវិភាគសិក្សាយ៉ាងត្រឹមត្រូវដើម្បីកុំឲ្យខាតពេលវេលាសិស្សអ្វីដែលសិស្សនឹងទទួលបានបន្ទាប់ពីបញ្ចប់ការសិក្សាទៅនឹងក្លាយជាជាងបុកប្រូក្រាមទូរស័ព្ទដែលឆាប់យល់រាល់បញ្ហានានាមិនត្រឹមតែចងចាំនៅអ្វីដែលយើងខ្ញុំបានបង្រៀននោះទេហើយគ្រូនៅតែបន្តតាមដានជួយសិស្សជានិច្ចតាមរយៈក្រុមឆាត Facebook ដើម្បីជួយដោះស្រាយរាល់បញ្ហាដែលសិស្សជួបប្រទះនៅពេលដែលសិស្សចេញទៅប្រកបមុខរបរជាជាងបុកប្រូក្រាមទូរស័ព្ទដោយមិនទុកសិស្សចោលឡើយពិសេសសិស្សដែលមករៀននឹងទទួលបានប្រូក្រាមទូរស័ព្ទថ្មីចាស់ទាំងអស់និងសៀវភៅមេរៀនសង្ខេបដោយឥតគិតថ្លៃវគ្គបុកប្រូក្រាមទូរស័ព្ទនៅ Camtoptec មានបង្រៀនទៅលើម៉ាកទូរស័ព្ទល្បីៗហើយកំពុងតែពេញនិយមដូចជា Apple, Samsung, Sony, LG, Huawei, Camphone, ATC, Oppo និងម៉ាកទូរស័ព្ទដទៃទៀតបើសិនជាមានសំណូមពរឲ្យបង្រៀនពីសិស្សលើសពីនេះទៅទៀតនៅចុងវគ្គក៏មានបង្រៀនបន្ថែមពីរបៀបនៃការឈូស Windows Computer និងរបៀបនៃការដោះ Google Account ផងដែរវគ្គបុកប្រូក្រាមទូរស័ព្ទនៅ Camtoptec សិក្សាទៅលើចំណុចដែលជាតម្រូវការជាក់ស្ដែងដូចជា
ការបញ្ចូលបទភ្លេងវីដេអូកម្មវិធីហ្គេមធំល្បីៗការបង្រៀនពីការដំឡើងទម្លាក់ version root ដាក់មេនុយខ្មែរបុកប្រូក្រាមផ្ដាច់កូរ៉េអាមេរិកបុកប្រូក្រាមកែលេង style ប្លែកៗជាច្រើនទៀតនិងបង្រៀនពីការដោះស្រាយបញ្ហានានាដែលតាក់ទងនឹងប្រូក្រាមទូរស័ព្ទពិសេសដើម្បីឲ្យកាន់តែគ្រប់ជ្រុងជ្រោយនោះ Camtoptec ក៏នឹងបង្រៀនសិស្សបន្ថែមអំពីរបៀបនៃការ download ប្រូក្រាមទូរស័ព្ទទាំងអស់ទាំងប្រូក្រាមដើមនិងប្រូក្រាមកែដូចជាប្រូក្រាមផ្ដាច់កូរ៉េនិងលេង style ថ្មីជាដើមដែលនាំឲ្យសិស្សអាចពឹងពាក់ខ្លួនឯងបានពេលដែលត្រូវការប្រូក្រាមមិនបាច់ពឹងគេឬចេះតែប្រើប្រូក្រាមដែលមានស្រេចហើយមិនទាន់សម័យនោះទេនិយាយរួមធ្វើយ៉ាងណាបន្ទាប់ពីបញ្ចប់ការសិក្សាទៅសិស្សអាចក្លាយជាជាងបុកប្រូក្រាមទូរស័ព្ទអាជីពដោយទំនុកចិត្តវគ្គបុកប្រូក្រាមទូរស័ព្ទចំនួនទី33នឹងចូលរៀននៅថ្ងៃទី10ខែកុម្ភៈឆ្នាំ2018ខាងមុខនេះហើយដោយចូលរៀនចាប់ពីម៉ោង2រសៀលដល់ម៉ោង5:30នាទីល្ងាចចាប់ពីថ្ងៃច័ន្ទដល់ថ្ងៃសុក្រសូមរស់រានឡើងនិងតាក់ទងមកចុះឈ្មោះឲ្យបានមុនគេព្រោះតាមធម្មតាយើងខ្ញុំប្រកាសបានតែបន្តិចក៏មានសិស្សចុះឈ្មោះចូលរៀនពេញទៅហើយដោយយើងខ្ញុំទទួលសិស្សឲ្យចូលរៀនប្រហែលតែ15នាក់ប៉ុណ្ណោះក្នុងមួយវគ្គសូមតាក់ទងចុះឈ្មោះពីចម្ងាយឬអញ្ជើញមកចុះឈ្មោះដោយផ្ទាល់តាក់ទងតាមរយៈលេខទូរស័ព្ទ098 21 37 36វគ្គបុកប្រូក្រាមទូរស័ព្ទនៅ Camtoptec សិក្សាក្នុងតម្លៃត្រឹមតែ$150តែប៉ុណ្ណោះពិសេសយើងខ្ញុំផ្ដល់កន្លែងស្នាក់នៅដោយឥតគិតថ្លៃសម្រាប់អ្នកដែលមកពីតាមបណ្ដាខេត្តពិសេសទៀតនោះសិស្សដែលបានចូលរៀនវគ្គបុកប្រូក្រាមទូរស័ព្ទអាចចូលរៀនវគ្គពិសេសដទៃទៀតនៅចុងសប្ដាហ៍ដោយទទួលបាននូវការបញ្ចុះតម្លៃរហូតដល់ 50% ឯណោះពី Camtoptec សិក្សាមួយចេះដោយមិនកំណត់ចំនួនវគ្គសិក្សាជាមួយគ្រូដែលមានចំណេះដឹងច្បាស់លាស់លើម៉ាកទូរស័ព្ទដែលបានលើកយកមកបង្រៀននិងមានទូរស័ព្ទសម្រាប់អនុវត្តគ្រប់គ្រាន់បរិស្ថានសិក្សាស្អាតនៅជុំវិញមានកន្លែងហូបចុកល្អសិក្សានៅ Camtoptec សូមអរគុណ